ไงนี่เรียบปิดที่หาลูกครูรบเยอะหมดทุกจังปิดที่ที่แกปิดที่สมพรงปลีดามไปจังเตาลุ้ยอ๋อขบาลายแล้วมาจืดแล้วจ้าครูตีตกอีหยตกตีตกฮะกมาตัวเจ๊ไหนกมาตัวเตาเตาเลยจัดสเฮ้ยกมาตัวเตาใส่กินเนาะฮาราเฮตุ้งตีเย่อันวันกูมันด่วนนี่เย่มันตายเลยของงาจูบเมฮาวขยงเมเอ๊ะอ่าเนี่ยกัดลูกครูลูกครูว่าหัวปายเอ้ยก็ว่าอันอันจันทร์ลูกครูครูลูกกาไม่ได้ว่านี่จะแม่นไว้ลูกครูថ្ងៃនេះបើក្បួនហោរាទុះទាយតើការចេញលួចរបស់យើងថ្ងៃនេះមានជួបលៀបអ្វីខ្លះលោកគ្រូអត់បញ្ហាធ្វើអីត្រូវពឹងគ្រូបើធ្វើអត់មានគ្រូទេឃើញទៅគ្មានលទ្ធផលអីកើតឡើងដាក់ដៃអស់ហើយបែបមែនហើយពូត្រាយត្រងរបស់សង្កែម្អាងអាចជក់ប្រឡំធ្វើទ្លុបលឹកបាយទឹកផ្ទះម៉ែមិនចាំធ្វើទៅអូឃើញហើយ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 លៀបធំណាស់ថ្ងៃនេះលៀបធំណាស់ឯងគ្រូលៀបអេតែមិនហ្នឹងទេមិនទេលៀបនឹងលៀបលៀបធំណាស់លៀបអណិតណូមិនមែនលៀបអណិតទេស្ដាប់លោកគ្រូខ្លះមកលៀបធំចេញដំណើរថ្ងៃនេះលៀបធំណាស់លៀបធំបាននៃសេចក្តីថាលំធៀបណែលៀបធំនោះចេញមកអំពីកន្ថោណែអត់ទេដល់កន្ថោណាលៀបធំមកលោកគ្រូណែកន្ថោណែស្ដាប់គ្រូស្ដាប់គ្រូលៀបធំនោះចេញមកអំពីកន្ថោយើងតែកន្ថោណាលៀបធំលោកគ្រូចាំនិយាយជាវត្ថុបាយរិនណាលៀបតែមកអាឡូស្ដាប់គ្រូនិយាយអីចំបាទធ្វើដំណើរទៅទិសខាងនោះបាទនោះមានពហិនទៅពហិនហ្នឹងឡើងនេះតិចមកអូចង់មកហ្នឹងងាកឲ្យផុតនេះមកផុតតែគ្រូទៅធ្វើអីក្លាឆាន់គ្រូយល់បុកពហិនតែបានលៀបធំលៀបមកទៅផឹកមកគ្រូអាលៀបនេះគឺជាណែណែណែសំនាងភពចៅខាងនេះណែគ្រូគ្រូមិនដែលទាយខុសទេល្អណាស់ទៅទៅឲ្យមែនលោកគ្រូពិតប្រកបរាវហើយរឹងរាវរឹងតោះតរោរាវហើយរឹងតែចៅឯងចង្អុលគ្នាកុំអោយវារាវមករាវខាងនេះរាវរឹងមកអីមាននិយាយពីមាននោះមានគេហៅថាមានអាចកំបាំងអត់ដែលហ៊ានទម្លាយអាចកំបាំងប្រាប់អ្នកណាសោះឡើយណាទឹកទាំងថ្ងៃនេះខ្លះមានអើយនិយាយពីខំមួយថ្ងៃមួយថ្ងៃអត់ដេកអត់ពួនទេខ្លះជួញឡាតខ្លះសង់បរិយឲ្យគេបង់លួសខ្លះទិញឡានលក់ខ្លះរត់តាក់ស៊ីណូខ្ញុំឡើងនេះមានមកប្រព្រឹត្តភ្នែកងាយងាយយានអត់អីច្រើននេះដាំតែដើមជ្រៃដើមពោសួរតែដាំធ្វើអីឲ្យទេសចរមើលឯណោយកមកលុបឯណោជួឲ្យព្រាយងាយងាយព្រាយណាបបាក់ព្រាយណាជួលឲ្យស៊ីផឹកអាឡេអាឡោ go away បើអាណាត្រឹមត្រូវជួមុននឹងជួបដិតមេដៃតែព្រាយអត់ផ្ដិតមេដៃឲ្យវាយន់ដាច់លិតរួចសួរថាអ្នកណាកសិនសាស្រីមរិញកងវាអានោះបាវវាតែកលាស់កេះវៃព្រាយរត់លើដឹងអញ្ចឹងបានថារោស៊ីមានអញ្ចឹងក្រុមដើមពូក្រុមដើមជ្រៃដាក់ខ្ទមអ្នកតាអ្នកតាណាអត់កលែងនៅជួល
ย่อจะคายคายจังเรียบไปเรียบตักกระลุยเตียนอ่ะแล้วนั่งเล่าเชียร์สัตย์ไทยจังมันทาวีเอ็มในนั่งอ่ะไอ้เนี่ยโลลาโลลาแต่มันในไอ้เนี่ยพอดียายจะกระเลยเรื่องไอ้นั่งขย่อมในยายไอ้อัดนั่งรองไอ้เมียนไอ้เจ้าชู้ขย่อมนั่งเราซีไอ้ซีไอ้ย่อมดังตาย่อมดังตาไอ้นั่งเมียนไอ้ปัตตาไอ้เมียนรีอ่ะรีไหมเป๊ะเอาโก้นกตัวเรียนเราช่างไงช่างขนมไพรนอเรียนเราจิตๆนั่งคว้าไอ้ครูโก้นั่นน่ะมีกระเพื่อเป็นนักอาบองเพียนะนะยัยครูไซไปเรียนครูไซไปเรียนใครใครใครไปเรียนเวไซเกนุไปยี่เนาะไอ้ข้าโน่นโน่นหอจังน้องโอ้ยโก้นเปิ้งเนี่ยมาได้โก้นไอ้มุกสมุดไหมโก้นไม่ปองไม่มาได้บ้างเคยมากับบองซะเนี่ยตั้งแต่ยมทมมาอ่ะบองกูเองเวียเต้าอยู่แค่อยู่ชั้นน้ำแต่เวียเพล็กต์ส่งไปแต่เวียอีเมลก็เวียอัดอีเมลมาเฟซบุ๊กชาเตอร์อารีพลายเดียดตัดแล้วแต่บางตู้ตู้เมื่อมาโกสารีพลายมามามาตัดมาอีแล้วยังมาโดนปรินิสงัดยังดาวโดยเฉพาะกำลังนะจะหายเอาไหนดีฉันเอาจะมองจีก่อนไหนสักครับเอาจ้องโจได้ขนมกระเทาวิ่งจะยอมเตะหน้าจ้ะร้องปานังกระเทาวิ่งมือเคลียร์เอาสแต่สัตว์ตูนเอาขบูจีกบาลติดหยดขนาดใหญ่ชงเอาทุกเอาไหนดีฉันจะมองจีก่อนสักครับเอาหน้าชัดชัดมัดไอ้นังบังกายคนม่วนโอนายโอนเมื่อดวงดาราเรียงเอาจังหวะเนี่ยเอาจังหวะแรงเลยเนี่ยลองเด็กได้นะโอนบอกกำลังนะเด็กมาเด็กมีกำลังให้เตี้ยแปรไปดาบองดาหนึ่งโอ้โดยง่ายอ่ะไอ้คุณจีเรียบบ่อยเยอะเจ้าคุณจีบ้านเรียบสักเชือกปีแมงไห้ละบองลูกกรูนี่เจมันเข้าละบองแม่จับรถตะบองยิงจับรถตะไอ้มันไปขาดตีเยอะสำหรับไอ้ไงจอมจ่อจับตาละบองบองกบตาละบองดาวไปจ่ายเงินมันหมดเลยมันบ้าไอ้จ่ายเงินมันหมดจ่ายเงินมันหมดเลยนายยังไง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 ยเอาอันก่อนนะเอาไฟแม่เอาไฟเลือดจิ้มมาไอ้จำเปลี่ยนไอ้กงนะก้มก้มเฮ้ยกูจะจับก้นเจ้าไอ้ก้มไอ้มาหักจับเด็กตู้กับไล่หนึ่งกอร์มาเยอะระวังก้มมาเยอะเลยเล่นเยอะเล่นเยอะThank you.
ta đó là ngay đó là khai hát của chia con tiệt ai chào anh chăng hả tiêm luôn chào bà đó hát bị chia ai tâu hát bị chia đi cứ chỉ bị chia sầm khăn bằng phốt cam đi luôn không chỉ bật ở bà chào anh đang có thơ mà hết sầm lăng mưa mốc tạo ở trong những căn tay chọc nia đọc bay sẵn là châu lục nia người mốc tạo ở trong ta rốt đòi one two three chậm chậm chiên tới một ok ta one two three tiếp chậmban bao cần thao đô cần nạp đây ban tranh giải rụp say sạt mùi ai lời trời chào vay do bạt hơi hay thế cơ bạt hơi thái cầm ơi ban bắt cần nạp lời vì miền cơ sở anh chắc mà đại là bao lục ta mình ai bạc cùi sẽ về đây vì vay sắt ta vô pram cơ lâu không bắt tu mà bắt thơ lục ta mà đại là rồng khướt không chơi ác keng chào anh bắt chơi đằng men ta mình ơi bắt cần lo nó chơi từ bao ta lời thôi bây giờ bây giờ bao nhiêu ban mình tới lục ta ô không mau bị ta té ta mình ban bắt bị chia bà đào nè đang phải chẳng may tới bực cặp kia một phần nữa tao đi bao mình che phao cặp kia mình muốn nên là chạy nè thưa mày tới chọn tôi đang này che phao phao mày tới lấy ta phao của chia phao này dương muốn này cặp mà nu mà nè dương sao đâu muốn cặp chăng nữa à là kia là sạm mới nè à là bực cặp cặp sao đâu muốn tới là chạy nè thế ơi trời mòn nè ô cái lúc ta của cháu bây giờ cháu ở thằng mòn vừa cháu ai tìm hết được bọn dân tư chúng ta cứ không liên thai lật cháu lật lật cam lật cam ô đau à đau mấy anh bà cái thằng ngon này cam bỏ đá sát cam một tê cháu tay nhầm chọn gì được mua lục ta nhưng ai cháu mê thằng ấy rồi phải hài bộ phốc mà không mùi phải được tốt phải lên xí chứ mùi chứ bọn lục ta bỏ bên kia nhưng mình trông riêng ta cho mọi anh ta dừng ta rộng ở đây là bao dương mà nè tòm ơn nè tay ấy sao tao ngọt nè bà lục rú ai lên đi cầm ai thát bê bà lìa riêng trong xóm cung ai cháu trọt bà dương tê nhưng mà nó không phải xóm tất là thao liếc tao không thay dụng tao xóm đồng nay ông cúi cho ơi bà thao bà đây ơi bà đây cái chạp ông này cao tục lời bà con trông này nhưng mà trả lại anh ta bà con Mày con con này, một đôi cái màu trái tóc anh ai dơ lên rồi. Trái mặt mày mặt tay, trái mặt mày chỉ cúi. Trái con, trái con, nào chọn này, chọn này, chọn này, chọn này tao na. Trái con, chọn chọn này, chọn chọn này. Chọn chọn này, chọn chọn này. Trái, này nè. Ai nhận ban sát nơi vừa chia đang được bao dương hay người kia một cháu ôn cặp này mới lần mới phá ôn ai cho mau đâu mới đâu mới bao lúc cứ chờ xuống được con đồng đi xây xuống chưa bắt bắt được gì nào cho bao đó là cứ anh chạm một nghiệp đá lúc cứ anh sẽ đai mui anh sẽ đai mui lúc cứ bơm từng một đi hời mê này mê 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 sao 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 bao bao cái nó nó thốc bông thốc thốc chó mau
จอมาพร้อมพร้อมใส่ไม่ใส่จอมาจอมาวิทามอ่อนจานเซอร์นะมองจำมองทาวิวิ่งทาวิวิ่งมองไปเล่นจังไอ้บอยอดเมย์จอมามันใส่เราเครียดอัดเราเลยขับจอมาเรียบตัวไอ้จอมมุนเอ้ยไอ้จอมก็แก่ไอ้เมียด้วยมองมองชัดทาวิวิ่งเต้นจอมาวัดยัดจอมาผมเลยจะเชื่อตัวมดไปวัดยืนรับดึงไอ้เฮ้ยจับเรียกมองจับเรียกมองมองสุดแล้วจับเกียร์ก่อนจ่าได้รถตระยังมาจะได้เอาไปกับไปงอบได้เนี่ยบ้องไอ้ฮาวต้องไปจอดลมเอาเฮ้ยบ้องได้บ้องบ้องไปจุดได้บ้องเฮ้ยไอ้จอเพราะถอดเตี๊ยไอ้กับเราจะไอ้เด็ดเดียวเอาได้ไปตายจะครองจะได้เอาเฮ้ยบังดีไปตายังขับตายนะไม่จะเอาจะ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 เออไม่บังไอ้บองกมหัดคลังเพื่อจะหัดมอมมอมจนซ้อมใจตุกใครบนใครเตี้ยจะมีหัดคลังน้อจุดโจลฉน้ำรอเลยบ้านดีไรนายมนต์ยำตะลุยรูปมากังเลยมุมากังน้องลิงบันตกประเมียไอ้ก็ทาประสดมองโอ้ยตกได้คนฉน้ำอดเมียมาดูไอ้โลบโจลโลบโลบโลบจับตีนกอปวลเมาคือบ้านเราบ้านไฟบ้านกบาลบ้านกบาลจังบ้านกบาลไฟต้นกระมงเกจจะเรียบกาเกจจะเฟ้อซ้อมผมได้เมื่อมันดังเมื่อมันดังนี้อะไงมันไงมันลิงอันจะลุยกับไอ้เก๋คือปวดระบบหลังยึดจิตชั่งอันลุนเวโจเวโจเวโจจะอีถามเมื่อไงก็จะอีโจต้องการสละลางสละลางเงี่ยเมื่อก่อนเลยขนมตรงเอ้ยไอ้เก๋ตรงตรงโอ้แล้วมันยังจะได้เจ็ดโจชนามนี่ยังมีกรรมไปที่ลุยจราน่ะได้แล้วสมาชิกยังมีหน้าปีอะไรใบต่อไอ้มือจีโอ้สักเชื่อมไอ้ลุยได้อันจำเบอร์พี่ขังเลยปล่อยน่าหนูว่าตัวเออไงมึงเคยจะลุยไรเชิงกี่ตัวเพื่ออันเชิงก็มันเรื่องเตะตะการก็มีอันกับพวกตะริกรู้ว่าแล้วเนี่ยไอ้กี่รีครูเรื่องสมาชิกทำไมยำสมานรีครูนั่งบนนาคานั่งยืนกับเรื่องมันเรื่องทอมทอมจ้าเรื่องโยกคนเข้าไปต่อยๆบ้านนั่นอายุดับชนามเชียงเราดับกรามดับใบชนามเยอะๆมาดังมาเป็นเฮ้ยโยมาเตะไอ้ช่วยบันนั้นเบียร์สูบบังบัวสมาได้เบียร์ไอ้ยอเล่ไอ้เหมือนมาเช็ดบล็อกอันเธอเมจ้าดับน้องควายบ้านเด็กก็น่าประไว้เต้าควายกับเธอเลยเลยซะครับยังเรื่องเวียมาจังวิสุโรปานะปู่อาตุยตุยยังเอาเธอไอ้เธอหนึ่งเอาเธอไอ้เธอหนึ่งวิวมันเธอตีตาประคายด้วยปู่ไอ้นี่ไอ้เลยโอ้ยเอ้ยอ้าวบ้าหรอย่าทนทิ้งมันดูมาดรอให้เฮ้ยส้มที่มามามาส้มฮะโอ้จึงเฮ้ยโอ้กบ่าวแต่เป็นสนามใบยี่หรออ่ะ